ఈరోజు మనం ఆలు పోహా ఫింగర్స్ ఏ విధంగా తయారు చేసుకోవాలో చూద్దాం. ఇవి ఈవినింగ్ స్నాక్స్ లాగా పిల్లలకు పెట్టచ్చు. చాలా బాగుంటాయి. ముందుగా ఈ ఆలు పోహా ఫింగర్స్ కోసం ఇక్కడ నేను ఒక మిక్సీ జార్ తీసుకొని 1.5 కప్పు వరకు అటుకులను వేసుకుంటున్నాను. ఇప్పుడు ఈ అటుకుల్ని మెత్తని పౌడర్ లాగా చేసుకోవాలి. చూడండి, ఈ విధంగా మెత్తని పౌడర్ లాగా చేసుకొని పక్కన పెట్టేసుకోవాలి. ఇక నేను 3 ఆలుగడ్డల్ని ముందుగానే మెత్తగా ఉడికించి పెట్టుకున్నాను. ఇలా ఉడికించి పెట్టినటువంటి ఆలుగడ్డల్ని చేత్తోని మెత్తగా మ్యాష్ చేసుకోవాలి. గడ్డలంటివి ఎక్కడ లేకుండా మెత్తగా మ్యాష్ చేసుకోవాలి. గడ్డలుగా ఉన్నట్లయితే మనకు ఫింగర్ చేసేటప్పుడు కరెక్ట్‌గా రావు. ఈ విధంగా మెత్తగా మ్యాష్ చేసుకొని పెట్టుకోవాలి. ఇప్పుడు దీంట్లో 1 టీ స్పూన్ రెడ్ చిల్లీ ఫ్లేక్స్, 1/2 టీ స్పూన్ పసుపు, 1 టీ స్పూన్ సాల్ట్, 1 టీ స్పూన్ ఓరిగానో వేసుకోవాలి. ఇది మనకు అన్ని సూపర్ మార్కెట్‌లో కూడా అవైలబుల్‌లో ఉంటుంది. మీ దగ్గర ఉంటే వేసుకోండి, లేదంటే స్కిప్ చేసేయండి. వేస్తే టేస్ట్ అయితే చాలా బాగుంటుంది. 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్. మనం ముందుగా అటుకుల పౌడర్ చేసుకున్నాం కదా, దాన్ని కూడా కొద్దిగా వేసుకుంటూ బాగా కలుపుకోవాలి. మనకు బైండింగ్‌కు అవసరమయ్యేంత మాత్రమే వేసుకోవాలి అటుకుల పౌడర్ అనేది. ఇలా వేసుకుంటూ పిండి మొత్తాన్ని బాగా కలుపుకోవాలి. చూడండి, ఈ విధంగా బాగా కలుపుకొని ఒక ముద్దలాగా చేసుకొని పెట్టుకోవాలి. ఇప్పుడు చేతికి కొద్దిగా ఆయిల్ అప్లై చేసుకొని ఈ ఫింగర్స్‌ని చేసుకోవాలి. చేతికి ఆయిల్ అప్లై చేసినట్లయితే మనకు పిండి అనేది చేతికి అతుక్కోకుండా ఉంటుంది. చూడండి, ఈ విధంగా కొద్దిగా పిండిని తీసుకొని ఫింగర్స్ లాగా చేసుకోవాలి. ఇదే విధంగా మిగిలిన మొత్తం పిండిని కూడా ఫింగర్స్ లాగా చేసి పెట్టుకోవాలి. చూడండి, ఈ విధంగా మొత్తం ఫింగర్స్‌ను చేసి పెట్టుకోవాలి. ఇప్పుడు స్టవ్ పైన డీప్ ఫ్రైకి సరిపడినంత ఆయిల్‌ను వేడి చేసుకోవాలి. ఆయిల్ వేడైందో లేదో కొద్దిగా పిండిని వేసి చేస్తున్నాను చూడండి. పిండి పైకి తేలినట్లయితే ఆయిల్ వేడైనట్లే. ఇప్పుడు ఒక్కొక్క ఫింగర్‌ని తీసుకొని ఈ విధంగా నెమ్మదిగా వేసుకోవాలి. ఇలా వేసిన వెంటనే కలపకూడదు. ఫింగర్స్ అనేటివి విరిగిపోతాయి. వేసిన తర్వాత కొంచెం కాలిన తర్వాత కలిపినట్లయితే ఫింగర్స్ విరగకుండా ఉంటాయి. ఇలా లైట్‌గా కాలిన తర్వాత అన్ని వైపులా తిప్పుతూ మంచి గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఇలా మంచి గోల్డెన్ కలర్ రాగానే ఒక ప్లేట్‌లోకి తీసుకొని పక్కన పెట్టేసుకోవాలి. చూడండి, ఈ విధంగా కలర్ అనేది రావాలి. ఇలా రాగానే ఒక ప్లేట్‌లోకి తీసుకొని పక్కన పెట్టేసుకోవాలి. ఇదే విధంగా మిగిలిన మొత్తం ఫింగర్స్‌ని కూడా ఫ్రై చేసుకోవాలి. అంతే, ఆలు పోహా ఫింగర్స్ రెడీ అయిపోయినాయి. వీటిని టమాటా కచప్‌తో తిన్నట్లయితే చాలా బాగుంటాయి. పిల్లలు స్కూల్ నుంచి రాగానే ఈవినింగ్ స్నాక్స్ లాగా వీటిని మనం చేసి పెట్టవచ్చు. ఇవి పైన క్రిస్పీగా లోపల సాఫ్ట్‌గా చాలా బాగుంటాయి. ఒకసారి మీరు కూడా ఈ ఆలు పోహా ఫింగర్స్‌ను తయారు చేయండి. మీకు ఎలా కుదిరిందో కూడా కామెంట్ చేయండి. ఈ వీడియో నచ్చినట్లయితే ఒక లైక్ చేయండి. మీ ఫ్రెండ్స్‌కు, ఫ్యామిలీ మెంబర్స్‌కు షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ రెసిపీస్ కోసం అషు ఫుడ్ ఛానల్‌ను సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.